라이브가 지금? 그럼요. 마지막 고추랑 라이브지. 아이고. 내 얼굴 나온다 지금. 자, 주목. 자, 김경진 사장님을 모시고 예. 앞으로 독채 펜션 사업을 성황리에 독채 민박입니다. 독채 민박을 성황리에 하기 위해서 인터뷰 한번 하도록 하겠습니다. 자, 박수. 경주시 바로 인근에 5km 근방에 있는 요 독채 민박인데 아직 뭐 개업은 안 했지만 이제 내년 이제 봄에 개업하는 계획으로 해서 지금 계속 집을 갖고 나가고 있습니다. 이쁘게. 그때 개업하게 되면은 다시 이제 여기 그 친구 방송을 통해서 인사를 한번 드리겠습니다. 그동안 계속 좀 독채 민박을 이쁘게 꾸미면서 준비하도록 하겠습니다. 자, 저 독채 민박만의 장점 한번 한 말씀 해주십시오. 장점은 뭐 집 실내도 뭐 아늑하게 꾸몄고, 그러고 지금 여기 그 마당 여기 정원을 좀 넓게 지금 꾸미려고 그럽니다. 그리고 마당 한번 찍어주소. 마당 찍었습니다. 찍었습니다. 천천히. 마당 여기는 이제 나중에 이제 장박 텐트와 여기 캠프파이어 할 수 있도록 그런 공간도 마련해 드리고 뭐 가족끼리 놀러 왔을 때 경주에 그 머리 묶고 있어. 편안하게 즐겁게 쉬다 갈 수 있는 공간을 만들어 보도록 하겠습니다. 자, 화이팅! 자, 화이팅! 자, 우리 다 모이세요. 여기. 자, 뭘로 할까요? 구호는 뭘로? 위로 합니까? 밑으로 합니까? 탄다. 자, 구호는 뭘로 합니까? 자, 화이팅을 하지. 다시 말씀해주세요. 뭐 어떻게 위로. 자, 한 말씀 해주십시오. 친구들의 돈독한 우정을 위하여 화이팅! 화이팅! 야, 이거 마지막으로 이거. 라이브라 하니까 다들 못 걸렸다고 도망가가지고 불멍만 찍었습니다. 기가 막히게 오늘 여기 와가지고 볶음밥 내가 있어. 배가 너무 아파요. 너무 많이 먹어가지고.